이만식 부장이 훔쳐. 안녕하세요 구독자 여러분, 워슈입니다. 오늘은요 특수 자막 모션이라고 해가지고요 샤라라 해가지고 좀 특수하게 좀 작업을 했어요. 그래서 거기서 이제 뭐 구독자님 요청도 있었고 해가지고 뭐 이렇게 자막도 혼합됐지만 자막도 같이 저기 해가지고 제공하고요, 모션도 제공하고 효과음도 함께 제공하겠습니다. 네, 시작하겠습니다. 첫 번째는요, 그 제공해드린 집 파일 있잖아요. 거기 안에 보시면 그 모션과 자막, 그 에디트는 요 지금 에디트 탭에서 쓰는 타이틀이고요. 이게 모션, 그 퓨전은 퓨전 탭에서 쓰는 그 템플릿들입니다. 그래가지고 요거가 이제 그 제공하는 그런 형태로 에디트는 그 해당 디렉토리 에디트 쪽에 타이틀에다가 카피하시면 되고, 모션 퓨전은 그 퓨전 탭 쪽에 타이틀에다가 카피를 하시면 자막은 여기 나타나시고요. 퓨전 탭은 여기 템플릿의 타이틀즈에 나타납니다. 저 같은 경우는 좀 타이틀즈 밑에 폴더를 더 세분화 시켜가지고 지금 하고 있어요. 그래서 저는 이제 모션에다가 미리 넣어놨고요. 묘소 그 각자 구독자님들 각자 알아서 이렇게 하나씩 만드시면 됩니다. 그래서 여기 지금 일반 그런 어떤 우리 자막 템플릿 형태가 있고, 하나는 그 자막 플러스 그 모션 형태가 있어요. 그거를 우리는 그 예전에 한번 나갔거든요. 이제 뭐 간단하게 제가 조금 재밌을 것 같아서 아마 키키키 그 해서 모션으로 텍스트를 한번 저기 나간 적이 있어요. 이 부분인데 이것처럼 움직이잖아요. 이 지금 이제 텍스트인데, 그래서 요 두 개가 지금 여기도 좀 제가 설명을 해드릴 텐데, 요 텍스트 모션이라는 부분 해가지고 텍스트인데 모션 되는 거예요. 그게 이제 두 개 정도가 추가됐습니다. 그렇게 좀 이해를 해주시면 돼요. 일반 그냥 텍스트 해가지고 뒤에 붙는 부분은 그냥 뭐 삼시세끼라든지 뭐 캠핑 클럽이라든지 이렇게 네이밍이 돼 있잖아요. 요번에는 믹스가 됐어요. 그래가지고 원래는 보통 모션 나갈 때는 잘 안 하는데, 그 구독자님이 요청을 해주셔가지고 모션에 있는 자막도 좀 사용하고 싶다 해가지고 별도로 어촌편 5 하고요, 그리고 도시어부 2, 그리고 뭐 편스토랑 이렇게 해가지고 믹스된 조금 그 폰트들이에요. 그래가지고 요것도 쓰시려면 별도로 이렇게 카피하셔가지고 쓰셔도 됩니다. 그래서 네이밍은 텍스트 스페셜로 해가지고 지금 묶었어요. 그 다음에도 뭐 이런 식으로 뭐 특정 지울 수 없고 혼합된 경우는 뭐 스페셜로 해가지고 뭐 2로 나간다든지 이런 식으로 하겠습니다. 예, 그래서 처음에는 이 샘플에 이렇게 하나 나왔는데요. 이렇게 일단 노래를 좀 시끄러우니까 끄겠습니다. 이렇게 열리는 거거든요. 그냥 일반 샘플이기 때문에 이제 아시는 분들은 스킵하셔도 좋고, 이제 모르시는 분들 때문에 그래도 좀 어느 정도 샘플에 몇 개 정도는 해드려야 되거든요. 사용 설명을. 그래서 그 해보겠습니다. 지금 이렇게 안 움직이잖아요. 이렇게 사이즈 같은 거 다 하셔도 됩니다. 예, 그래가지고 이런 상태에서 지금 모션을 추가해야 되잖아요. 퓨전 탭으로 들어가시면 아까 카피했던 형태로 나오거든요. 그래서 로드를 클릭해 주시고 템플릿을 한 다음에 타이틀에, 저 같은 경우는 모션이고 이거를 넓히신 다음에, 저 같은 경우는 아까 전에 여기 보시면 똑바로 세우기 비틀며 나타나게 있습니다. 이걸 보시면 똑바로인데 조금 이렇게
가만히 보시면 이게 비틀어지거든요. 느낌은. 그래서 이런 식으로 줬습니다. 보시면 여기가 나와서 이렇게 하시면 돼요. 예, 그리고요, 추가적으로 이 부분에 조금 이 피벗 기능이 있어가지고 이렇게 보시면 이걸 움직일 수가 있어요. 이거를 이렇게 움직이셔도 되고, 이렇게 내리시면 여러 각도로 이게 움직이거든요. 잠깐만. 그 위에서도 내려오고, 근데 여러 각도 이렇게 한번 조절해서 한번 사용해 보세요. 이렇게 효과음은 이런 식으로. 그럼 또 살아나죠. 그리고 두 번째가 아까 말씀드린 텍스트 모션. 이게 보면 이제 블러로 할게요. 이게 거의 비슷하고, 이렇게 하나가 블러고 하나가 그냥 블러 없이 그냥 빈 공백으로 나타나는 거거든요. 이렇게 보시면, 샘플 보시면 이런 식으로 이렇게 보면 이렇게 하나씩 나타나죠. 근데 이게 지금 여기서는 그냥 이런 폰트로 밖에 못 쓰고요. 그리고 여기 좀 특이한 부분이 이게 지금 팔로우 기능을 썼어요. 그래서 이게 이 공백에 따라서 차이가 좀 있습니다. 가장 저기가 뭐냐면 마지막 건데요. 지금 이렇게 나타나죠. 이렇게 만약에 새롭게 텍스트를 뒷부분이 이렇게 나타나요. 이럴 때는 마지막 것까지 마지막 거를 얘가 인식을 못 하거든요. 그럴 때는 그냥 스페이스를 한번 눌러주시면 됩니다. 그럼 사라집니다. 그러면 그 공백을 거기다 채워버리면 되니까 이런 식으로 사라지거든요. 그리고 아까 그 샘플은 요것도 이제 그 다음에 이 순서가 변경을 할 수가 있는데, 여기를 딱 클릭하시고 탭으로 이 세롭게를 좀 앞으로 당기고 싶다. 이걸 당기면 이렇게 순서가 바뀌어져요. 원하시면 그러니까 나 같은 경우는 앞이 더 먼저 나오고 싶다. 훨씬 낫죠. 이런 식으로 좀 작업을 해주시면 됩니다. 마지막으로 볼 건데요. 이게 좀 빛나는 건데, 여기 오늘 메인이죠. 이 샤라라라라 테마. 이것도 뭐 특별한 건 없습니다. 이렇게 보면 내 재능을 들키고 만 거야. 이렇게 갖다 놓으시고, 퓨전 탭에 들어가셔가지고 우측으로 번쩍이며 나타나기 세워서 경사지게 거든요. 이렇게 이것도 뭐 이렇게 갖다 놓으시면 이렇게 하나씩 한번 해보시고요. 오늘 설명드렸던 특수 자막 모션 관련된 부분은 여기서 마치겠습니다.
여러분 안녕.